শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ফেসবুক পেজে আমার বৈষ্ণববৃন্দ হাব্বি ভারত বাংলা পৃথিবী জুড়িয়া যেতাই আমার চৈতন্য ভাগবত সংঘ চেইতারা হাব্বিরাং ভক্তি কাতকরিয়া আজি আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভাষা, সাহিত্য, সংস্কৃতি, ধর্ম প্রাণপুরুষ ডক্টর কালীপ্রসাদ অজা গিরকর প্রয়াণ দিবস উপলক্ষে আমি আজি পুলহিতা নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় কমিটির অফিস বিষ্ণুপ্রিয়া মণিপুরী ভবনে এহান আমি পালন করানিকা বপুলসি। খানি আগে আমি অজার শ্মশানহানাত গিয়া ফুল দিয়া ভক্তি কাতকরিয়া আইলাং। এবাকা আমি হাব্বি মানুরাং, হাব্বি মানুয়ে ভক্তি করানির সুযোগ উহান পানার কা। এবং আমি নিজেও অজার গজে খানি আহান অতারানি মনেইয়া আমি আজি কেন্দ্রীয় কমিটির অফিসগত বহে দেছি। এরে অজা জরম হেতা 3 জানুয়ারি 1933 ইংরেজিতে, প্রয়াণ হেতা 2রা জুন 2011 ইংরেজিতে। আইত্ত প্রায় 14 বছর আগে দৌ অইয়া গেছেগা। অজা গিরকরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার অফিসগত আমি চৈতন্য ভাগবত সংঘ, মহাসভা, সাহিত্য পরিষদ, গণসংগ্রাম পরিষদ, স্টুডেন্টস ইউনিয়ন, হাব্বিয়ানে আমি এপে অবজার্ভ করিয়ার। আমার এপে উপস্থিত আছে আমার মহাসভার কেন্দ্রীয় কমিটির ওয়ার্কিং প্রেসিডেন্ট, ভাগবত প্রবচক, চৈতন্য ভাগবত সংঘর ওয়ার্কিং প্রেসিডেন্ট অনিল কৃষ্ণ রাজকুমার, ইয়াময় ওদেসা। অনিল কৃষ্ণ রাজকুমার, তৎসঙ্গে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর স্টুডেন্টস ইউনিয়নর জেনারেল সেক্রেটারি আছিল এবং বর্তমানে মহাসভার কেন্দ্রীয় কমিটির executive general secretary Gopidas সিংহ দাদা গিরক। তৎসঙ্গে আমার আন্দোলনর উপদেষ্টাগো আছিল এবং বর্তমানে আমার মহাসভার উপদেষ্টাগো ইয়া আছে আমার তম্বকসেনা দাদা গিরক এবং আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার জেনারেল সেক্রেটারি রঞ্জিত সিংহ রথীন্দ্র দাদা গিরক এবং আমার আজি আমি ডক্টর কালীপ্রসাদ অজা গিরকর সম্বন্ধে আজিকার দিন এহান খানিমানি টটরানি মনেইয়া আমি আইলাং। আজিকার আমার এ আয়োজন এহানর সভাপতিত্ব করেরতাই অনিল রাজকুমার গিরকে এবং আমি ভাষা আন্দোলনে ডক্টর কালীপ্রসাদ সিংহ গিরকর অবদান এজেন্ডা আগত উব করে আমি করি, কিয়া বুল্লে সিতারিয়া করলে হিনইতো। ভাষার গজে মি টটরতৌ এবং ইতিহাসর গজে আমার ডক্টর কালীপ্রসাদ সিংহ গিরকর ভাষার ইতিহাসর গজে আমার রঞ্জিত সিংহ দাদা গিরকে টটরতই এবং ভাষা শিক্ষক যে আমার 149গো শিক্ষক পেইলা এবং যে ভাষা শিক্ষকর মেইন যেগো মাস্টার মাইন্ড রইলতাই আমার গোপীদাস সিংহ দাদা গিরকে, হেনাত কালীপ্রসাদ অজার যে অবদানহান আছে। এরে আমি চ্যাপ্টার 3হানর গজহানাত আমি এবং মি ভাষাতত্ত্বর গজে চ্যাপ্টার 4হান আইলারি। যাহাতে দাদাই যে টটরতই উহান বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান চালু অইতে কালীপ্রসাদ অজার কিতা কিতা অবদান আছিল, আমার শিক্ষক ট্রেনিং সেন্টারেত্ত লাগিয়া যে 149এ বেতন পেইলা তার সম্বন্ধে আমার ভাষা শিক্ষকও আমার এহান চেইতারা আরতি রেদে হুড়িয়ে পেইত এবং ভবিষ্যতে আরতাও দেখতাঙাই। হাবিয়ান এহান চা দিবাং। কারণ যেগই যে এহান করেছে ওহান স্বীকার না করলেতে মানব জনম এহানাত আমি ঋণে থাইতাঙাই। কালীপ্রসাদ অজারাং গিয়া সমাজে ঋণে আছে। তো পইলা আমি অকরিক আমার দাদা গিরকে বিষ্ণুপ্রিয়া মণিপুরী নমেনক্লেচার এহান ডক্টর কালীপ্রসাদ অজাই লেপ করে দেছে বুলিয়া খানি আগেও আমি টটরাছিলাং। দাদাই মে ইতিহাসর চ্যাপ্টার 1 সম্বন্ধে খানি মানি ডক্টর কালীপ্রসাদ সিংহ বিষ্ণুপ্রিয়া মণিপুরী নমেনক্লেচার এহানা লেপইতে ডক্টর কালীপ্রসাদ সিংহ গিরকর ইতিহাসর অবদান উহান দাদাই খানিক মাতেদে। উহানর মাঝে অন্য তা নাটক হবে, চ্যাপ্টারাইজেশন। এরপর খানিক কথা। আমি আমার ভারতবর্ষর সংবিধানর সপ্তম যে অ্যামেন্ডমেন্ট অসে 1956-এ, উপেই 350 ধারা এগরে অ্যামেন্ড করিয়া 350A এবং 350B এ ধারাগি সংযোজন করা যায়। 350A-র মাধ্যমে সরকারে এহানে মাতলো যে প্রাথমিক স্তরে নিজর ইমার ঠারহানলো পাকরানি বুলিয়া মাতলো। উপেইতই আমার তারে মহাসভার সাহিত্য পরিষদ অইল, ভাষা পরিষদ অইল, এসাদে অয়া অয়া আহের, ভাষার প্রতি আমার মানে আন্দোলনর ইতিহাস এতাও মানে করলো। উপেই অকরা অদিলাতাই গ্রিয়ারসন, যেগো linguistic survey of India যেগো করেছিল 1901-এ, উপেই গ্রিয়ারসনে আমারে দেওয়াছে তাই অ্যাসামিজ ভাষা ওহানর সূচিপত্র আহানাত ওহানর আন্ডারে মায়াং সাপ্লিমেন্ট আহান বুলিয়া মাতেছে। ও মায়াং সাপ্লিমেন্ট ওহানাত আমারে বিষ্ণুপুরিয়া মণিপুরী মাতেছে তাই। আমার ভাষা ওহানর নাঙহান মাতেছে তাই বিষ্ণুপুরিয়া মণিপুরী, কালাসায়া মণিপুরী, এতা মাতিয়া গেছেগা তাই। হাতে এরে যে বিষ্ণুপুরিয়া মণিপুরী এহানরে আমার ডক্টর কালীপ্রসাদ সিনহাই 1967-এ যাদবপুর ইউনিভার্সিটিত তা থিসিস আহান করেছিল, Study on Bishnupriya Manipuri Language। ওহানাত এরে গ্রিয়ারসনে যে বিষ্ণুপুরিয়া মণিপুরী মাতেছিল, এহানরে তা কারেকশন করিয়া বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া তা ও থিসিস ওহান করে তা পিএইচডি আহানও পেইল। হাতে এহানেই আমি হারপিয়ার যে এ নমেনক্লেচার যে বিষ্ণুপ্রিয়া মণিপুরী, আমি অরিজিনালি মণিপুরর তাই, মণিপুরর মাটিতেই আমার 1400-1500 খ্রিস্টাব্দেই আমার টোটোরিয়া ঠার এহান লিংখাত অসে হান, মানে হং আসে হান আর কি। হাতে ওহানর গজে তা রিসার্চ করিয়া বরণর এলা, ও বরণর এলার তা তারিখ 1515 খ্রিস্টাব্দে, এতা যে প্রি বৈষ্ণবাইট পিরিয়ডে অসে হান, আমার ঠার এহান। হাতে এ কালীপ্রসাদ গিরকেগই পল্লাকারে যে নমেনক্লেচার বিষ্ণুপ্রিয়া মণিপুরিয়া তার মাধ্যমে এহান আমি পেইলাংহান। তার অল্প পরে মানে ঠিক ও সময় আনাতে তা এরে যে আমার যে মহাসভা বুলিয়া 32 ইংরাজি যে মহাসভা আয়া আছে, ওহানরে তা পঞ্জীয়নভুক্ত করানিকা বুলিয়া আসাম স্টেটের আমার রাজ্য আনাত পঞ্জীয়নভুক্ত করানিকা বুলিয়া তা নিজে মহাসভার সংবিধান আহান হংকরলো, হিঙ্গারিক মিটিংর মাধ্যমে তা ওহানরে পাস করিল, হাব্বির মতামত নিয়া তা শিলংয়ে ওহান পঞ্জীয়নভুক্ত করলাগা 23 ফেব্রুয়ারি 1966-এ। তার মানে এ নমেনক্লেচার যে বিষ্ণুপ্রিয়া মণিপুরিয়ান পুরা পাকাপোক্ত, তা ওহানর গজে থিসিসও করেছে, রিসার্চও করেছে, বারো এরে পঞ্জীয়নভুক্তও করেছে। এহানেই পাকাপোক্ত অইল, ওবা তুমি এহান চলিয়া আছে। উতার হাদিত আকতাই বারো আমার এ ঠার এহানরে বিষ্ণুপুরিয়া বুলিয়া, বিষ্ণুপ্রিয়া বুলিয়া, শরৎচন্দ্র যেবাকা চিফ মিনিস্টার আছিল, উপেই দেছিলা, কিন্তু সমাজে ওহানরে ডিসকার্ড করলা। না, আমি তে হুদা বিষ্ণুপ্রিয়া কিয়া নিতাঙাইগাতা। আসলে আমি মণিপুরী মানুষ, কিন্তু মণিপুরীত আরতা অন্যান্য ঠারও আছে হানতে। হ্যাঁ, ওতাত্ত খানিক জাস্ট আলাদা করে দেহানিকা বুলি আমি এরে বিষ্ণুপ্রিয়া মণিপুরী মাতিয়ার তাই আমার ভাষাহানরে আলাদা করিয়া দেবে। কিন্তু আসলে আমি মণিপুরী মানুষ। আমার টোটোর ঠার এহানও মণিপুরীর মাটিত হঙসে। পিছেদে এ কালীপ্রসাদেই ওবাকা আমার মণিপুরী হেড এগো, যেমন 1931-এ পইলা প্রথম কাস্ট সেন্সাস আহান অসিল তাই। উপেই অসে ওহান আজি পেয়া না অসে, আগামী দিনে এরে 2021-র আনাত অইতই বুলিয়া মাততারা, কিন্তু 1931-এ যে কাস্ট সেন্সাস আছিল, উপেই এরে যে মণিপুরী হেড এগো, মণিপুরী head ago as a whole এগো ওবিসির অন্তর্ভুক্ত আছিল। এবং মণিপুরী বুলতে বিষ্ণুপ্রিয়া এবং মেইতেই এ দ্বৈতারই বুঝার তাই। আগেদে এহানলৈ আমি চলেছিলাং, 61-ত্ত 1-এ চলেছিলাং, 70, তারপরে আইলতাই 75-এ, 27/11/1975-এ। ওপেই এরে যে ওবিসির যে লিস্ট আহান করেছিল, 1, 2, 3, 4, 5, 13 নম্বরে মণিপুরী, ইনক্লুডিং মণিপুরী ব্রাহ্মণ, মণিপুরী মুসলিম। এ মণিপুরী বুলতে আসাম সরকারর পলিটিক্যাল ডিপার্টমেন্টও তানু ক্ল্যারিফিকেশন দিলা যে মণিপুরী বুলতে আমি বিষ্ণুপ্রিয়া মণিপুরীরে বুঝার, মেইতেই মণিপুরী বুঝার। এহানলৈ আমি পেয়া পেয়া যিয়ারগা। পিছেদে পিছেদে ছাত্র সন্থায় মনে করলা যে বা মহাসভাও লগে আসিলা, তানুর ইয়ে মতে এহান মণিপুরী হেডগরতলে আমি বিষ্ণুপ্রিয়া মণিপুরীগো ইনক্লুড করানি থক। মানে মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরীগো আগে মেইতেই বেগুনিতার আপত্তির কারণে আমার এগো পরিষ্কারভাবে বিষ্ণুপ্রিয়া মণিপুরী থানা থক, কিন্তু মণিপুরী হেডগর আন্ডারে। এহান দাবি করিয়া তানু ABCC, Assam backward class কমিশনে কেস আহান করেছিলা 94-এ। ও ABCC, Assam backward class কমিশনে যে তানু যে পিটিশন আহান করেছিলা, জাস্ট মণিপুরী হেডগরে দুহান ভাগ, আকতাল ইন্দো এরিয়ান, ওহানাত বিষ্ণুপ্রিয়া মণিপুরী থানা, বারো টিবেটো বার্মান যেতা ওহানাত থানা তা মেইতেই মণিপুরী, বারো মণিপুরী ব্রাহ্মণ, মণিপুরী মুসলিম, এতা থানা বুলিয়া। এবং ও কেস ওহান চলাকালীন সাপোর্টে আইলতাই আমার কালীপ্রসাদে দুহান বই উত্থাপন করেছিল, কিন্তু মণিপুর গভর্নমেন্ট এবং মণিপুর মেইতেই বেগুনির যে তার বিভিন্ন যে সামাজিক সংগঠন বা এসা আছে, এতাই কোনো কাউন্টার দেনাই ন পারলা। রায়হানও ওসাদে নিকুলিল, ও 13 নম্বর ওহানরে অ্যামেন্ড করিয়া, সংশোধন করিয়া, মণিপুরী, ইনক্লুডিং বিষ্ণুপ্রিয়া মণিপুরী আইলতাই মণিপুরী ব্রাহ্মণ, মণিপুরী মুসলিম। কিন্তু মণিপুরী হেডগর আন্ডারে বিষ্ণুপ্রিয়া মণিপুরীগো, এরা পল্লা প্রথম একমাত্র কালীপ্রসাদর কারণেই এহান আইলতাই। এহান এবং ও ABCC রায় ওহান, অর্ডার ওহান স্টেট গভর্নমেন্টরে মাতলা যে তুমি এহান ইমপ্লিমেন্ট করো। এ 13 নম্বর আর সংশোধন করিয়া এসাদে গেজেট নোটিফিকেশন কিতা কিতি অইল, কিন্তু ওপেই কুমারধন বুলি আগই, আমার মেইতেই বেয়ক আগই এহানরে হাইকোর্টে কেস করিয়া তার পিছেদে এহানরে তা ইয়ে করলো। হান্তে কালীপ্রসাদর মি ও দিকওয়ানে মি মাতিং যে তা মনাইলতাই যে আমার জাতহানর নাঙহান মণিপুরী, উতারকা মণিপুরী, ইনক্লুডিং বিষ্ণুপ্রিয়া মণিপুরী। এসাদে করে করে ছাত্র সংস্থা গণসংগ্রাম পরিষদে আন্দোলন করিয়া করিয়া আইতারা 501 ঘন্টা তো করলা, 1001 ঘন্টা করতে গিয়া এসাদে এসাদে তানু ডাইয়া নিয়া ভাষাহানও দিলা, 99-এ দিলা। তারপরে সুদেষ্ণা যেবাকা 16ই মার্চ 96-এ, হ্যাঁ, 96-এ যেবাকা তেই আত্মবলিদান দিল জাতরকা, জাতর ভাষাহানরকা বুলিয়া। ওপেই দুদিন পরে 18ই মার্চ 96-এ ঠিক আছে। এরে হান আইলতাই যে ওরে যে ABCC-র যে অর্ডার ওহান, ওহান যে মণিপুরী, ইনক্লুডিং বিষ্ণুপ্রিয়া মণিপুরী। হ্যাঁ। 13 নম্বর সিরিয়ালগত মণিপুরী, ইনক্লুডিং বিষ্ণুপ্রিয়া মণিপুরী আইলতাই। এহান ওরে 18ই মার্চ 96-এ আইলতাই। তার মানে ওবাকাও আমি মণিপুরী হেডগর আন্ডারে আছি, ওপে সেন্ট্রাল OBC-ও আছি, হাব্বিতাও আছে তাই। কিন্তু আকতা চক্রহানে কিতা করলা, যেহেতু এহান কালীপ্রসাদর কারণে অসেহান, কালীপ্রসাদর নাঙহানতে কিয়া পেইতো, এরে বিরোধিতা করানি অকরলা, কিসাদে করলা বুলতে, পিছেদে বুলিয়া কিতাই দি করিয়া, আমার ভীমসেন গিরকে, আমার উকিল বিষ্ণু, তা মাততাই যে 13 নম্বরে না দিয়া আমারে অন্য সিরিয়াল নাম্বার দিল, আমার তা অয়া যিতইগা। ওই যে এহানেই রায়হান ইয়া ওরে কুমারধনে করেছিল ওহান আহে পড়িলগা অর্ডার ওহান যে 13 নম্বর তো, 13 নম্বরে বিষ্ণুপ্রিয়া মণিপুরী না থানি, না থইয়া আরাক সিরিয়াল নাম্বার দেনা। আর নিলাগা তাই পিছেদে ক্যাবিনেটে সিদ্ধান্ত নিয়া 18ই অগাস্ট 2012 ইংরাজিতে এরে 13 নম্বর সিরিয়ালেত্ত গিরিগিথানি আরাক সিরিয়াল নাম্বারত নিলাগা তা বিষ্ণুপ্রিয়ারে। এবং ঔদিনত্ত পুরি আমার তা এরে COBC হান আমি না পেয়ার তাই। হাতে এহান অইলতাই কালীপ্রসাদরে এন্টি করিয়াই এরে 13 নম্বরত্ত শেষিয়া নিয়া আর এবাকা বর্তমানে আমি 31-এ আসি, এ নিলাগাতাই। কুমতি নিলগা, এরে আমার ভীমসেন উকিলগই, লগে আমার তানুর যেতা, তারে ইয়া করতারা আমার মহাসভার আসি, যেতা উতা আসি বা সাহিত্য সভাও আসি, এতাই করলা। হান্তে এহান আজিকার তার মৃত্যু দিবসে এহানি আমার প্রচেষ্টার আমার ওয়াসাকার নেনা লাগতই যে কালীপ্রসাদে যে মণিপুরী, ইনক্লুডিং বিষ্ণুপ্রিয়া মণিপুরী, এহানাত্ত যে শেষিলাহান, এহানরে আমি ধিক্কার জানি, তানু এহান শেষিতে কোনো সমাজরে না করেছি, গিরিগিথানি আমি ওয়াতে এরে হেডেগত্ত শেষে ওপেই, শেষেলা ওপেই আমার মহাসভার দল স্বপন, উদয়, এতাই বোম ফুটিয়া বিরাটভাবে হারৌ ইয়া করলা। হ্যাঁ? তার মানে এহানর যে তার এতই দূরদর্শিতার অভাব যে এহানর কারণে যে আমি যে সেন্ট্রাল অফিসেত্ত আমি নিকুললাম। আজিতে বারো সি অফিসের কা বুলে ফাইট করতে হয়। এতা দ্বিচারিতার স্বভাব, এতা গিরিগিথানি তুমি বিচার করো, এতা হাব্বি ডকুমেন্টারি এভিডেন্স আছে, তুমি পাকরো, হারপেই কিয়া আমি আজি সি অফিস না পিয়ারতা, কোন নেতৃত্বর কারণে না পিয়া আইতা। এর সমাজ আহান, এহানো আহান, বারো আমার ল্যাঙ্গুয়েজর নাঙহানো বিষ্ণুপ্রিয়া কিয়া অইলতা। যেবেই গ্রিয়ারসনে পরিষ্কারভাবে মাতেছে, commissioner for linguistic মাইনরিটিজর 20th report, 25th রিপোর্টে মাতেছে, এরেই গ্রিয়ারসনর যেহান বিষ্ণুপুরিয়া মণিপুরী মাতেছে, এহানর কারণেই, হ্যাঁ, এরে সরকারে 1982-তে তার যে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ভাষাহান medium of instruction দেছিলা। আজি মিডিয়াম ইনস্ট্রাকশন না পেলাম, ভাষাহানর নাঙহানও বিষ্ণুপ্রিয়া থাকেলগা, এতার পিছনে ইতিহাসের মধ্যে পর্যালোচনা করে দিয়ে, আর যে আমার ঐতিহাসিক মহেন্দ্র সিংহরও খানিয়ান থাইতা না কিতা, উসাদে আমি চিন্তা আহান করে, এসাদে কনসেপশন তা ক্লিয়ার নাই, কিহান করলে কিহান হইতে, ভবিষ্যতে কিহান হইতে, হারৌ না পিয়া নেতৃত্ব দেনা, এহান বিরাট সমাজর কা বুলিয়া অমঙ্গলর সূচনা অসে পারা। এবং ওহান এবাকাও অব্যাহত আছে, গিরিগিথানি ওহান হবা করে স্টাডি করি, কীর্তন ব্যাপারহান, কিয়া আমার ল্যাঙ্গুয়েজর নাঙহান বিষ্ণুপ্রিয়া মণিপুরী নাই, কারণ ওহান নিকালেই, কিয়া আমি সিওবিসিতে না পিয়ার, ও কারণ ওহান নিকালেই, এর আসল পিকচার ওহান হাব্বির মুঙে আর পরিষ্কার হইয়া আইতে। ধন্যবাদ, এহানি মোর। আমি ধন্যবাদ জানিয়ার মহাসভার জেনারেল সেক্রেটারি রথীন্দ্র সিংহ, আমার রঞ্জিত দাদা গিরকে নিয়ামপারা কালীপ্রসাদ ওঝার বিষ্ণুপ্রিয়া মণিপুরী নামানুকরণর অবদান এহান মাতিয়া গেলগা। আমি এবাকা বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনে এবং বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানর যেহান 149 শিক্ষক যে পেইলা, এহানাত হাব্বিতাও অবদান আছে, উতার মা ডাঙর অবদান আহান আহিলতাই ডক্টর কালীপ্রসাদ সিংহ গিরক। এহান সম্বন্ধে যেগর নেতৃত্বে 149 শিক্ষক পেইলা, আমার মহাসভার বর্তমান জেনারেল সেক্রেটারি গোপীদাস সিংহ দাদা গিরক। কথা আহান দুহান মাতে দেনা কা হিসা করিয়া সমাজে হারপাকা বুলিয়া। আজিকার কালীপ্রসাদ ওঝার অবদানহান যেহান বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান চালু হইতে। আসলে আরেকখানি আছে। না, না, কিতা ভাই, ভাই, মি হারপাও। পয়লাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সভাপতি মানস সিংহরে ধন্যবাদ। আজি তার এ চ্যানেলর মাধ্যমেই ডক্টর কালীপ্রসাদ সিংহর এ মহাপ্রয়াণ দিবসর যে যে কথাবার্তা চলেছে, এতা সমগ্র বিশ্বর মা মানুয়ে হারপানির কা তা যে আয়োজন করেছে। অনেক দিন ধরিয়া বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে আসাম রাজ্যর স্বীকৃতি তথা প্রাথমিক স্তরে সাংবিধানিকভাবে, সাংবিধানিক অধিকার মতে চালু করানির চেষ্টা চলেছিল। বিভিন্ন কারণে, বিভিন্ন পরিস্থিতিত নোয়ারিয়া আসিলাম। 77-এ চালু আছিল, হুদা বিষ্ণুপ্রিয়া বুলিয়া। আমারতাই মাতেছিলাং, না, আমি তে বিষ্ণুপ্রিয়া মণিপুরী, বন্ধ হইল। দীর্ঘদিন এসাদে অইতে অইতে 83ত বারো চালু অইল, বারো বন্ধ অইল। 89-এ চালু অইল, বারো বন্ধ অইল। অইতে অইতে 1992 ইংরেজিত আমার স্টুডেন্টস ইউনিয়ন এমন ধরনর ঐতিহাসিক পদক্ষেপ মুঙে থইয়া এবং ঔতারে ইমপ্লিমেন্ট করিয়া এ দীর্ঘ আন্দোলন এহানরে নুয়া মাত্রাহানাত ফৌকরানির প্রচেষ্টাত থেঙইল 1992ত্ত। স্টুডেন্টস ইউনিয়নর বৃহৎ ডাঙর ডাঙর আন্দোলনর মাধ্যমে 1996 ইংরেজিত যে আন্দোলনহান অইল, ঔহানাত শহীদ পেয়া আইলাং। এর আগে এ আন্দোলনর চাপেই ঐতিহাসিকভাবে ত্রিপাক্ষিক বৈঠকর মাধ্যমে জিনিস এহান সমাধান অনা, যেহেতু কেন্দ্র সরকারর আপত্তি আছে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া আসাম রাজ্যত বিষ্ণুপ্রিয়া মণিপুরীরে স্বীকৃতি দেনা বুলানিয়ে আসাম সরকারর পক্ষত্ত ত্রিপাক্ষিক বৈঠক পেয়া অসিল। 96-এ এহান অইল। আমার শহীদ অনার পরে আমার আগেকার বক্তা রঞ্জিত দাই যেহান মাতল, ওবিসির মা আমারে ইনক্লুড করিয়া করিজেন্ডামহান নিকুলিল। আন্দোলনর এ পর্যায়ক্রম, লাস্টে গিয়া 99-র 25 মেত আসাম সরকারে স্বীকৃতি দিয়া নোটিফিকেশন ভাষা চালুর প্রাথমিক স্তরে এহান আসাম সরকারে জারি করল। কোনো আপত্তিও নেই অইল, বারাবুরার কোনো আপত্তি নেই। চলিল ল্যাঙ্গুয়েজহান আজি পেয়াও চলেছে। এবাকা এ পরিস্থিতিত এবং আমার এরে যে দীর্ঘ দীঘল যে সময় আহানর যে আন্দোলনহান, এহানাত ডক্টর কালীপ্রসাদ সিংহর অবদানহান যেহান, এবং তা কিসাদে হেল্প করেছিল, ডাইরেক্টলি আন্দোলনে না গিয়া তা কি ধরনের হেল্প করেছিল, ঔহান নিয়ামপারা গভীরে হমেইলেগা হারপানি য়াকরতৈ। কুংহান বুললেতে যেবাকা আসাম সরকারে আন্দোলন চলাকালীন বৈঠক আহানাত মাতেছিলতাই যে demand for inclusion in the list of OBC as Bishnupriya Manipuri, you are requested to submit all the documents in favor of your claim to the Assam Backward Classes Commission. আমি সাবমিট করলাং। অপোজিট পার্টি আসিলা, অপোজিট পার্টিও সাবমিট করলা। হিয়ারিং অইল। ঔ সময় ওবিসি কমিশনর পক্ষত্ত যেবাকা মাতানি অইল যে ইন্ডিভিজুয়াল যে কোনো মানু আগইও বালা আমার নিজর তোমার ক্লেইম এহানর গজে মাতে পারানি য়াকরের, উইথ ডকুমেন্টস, যেসাদেউ যে কোনো রিপ্রেজেন্টেশন দেনা য়াকরের। ঔ মতে রিপ্রেজেন্টেশন দিলতাই, ঔবাকা ডক্টর কালীপ্রসাদ সিনহা আসিলতাই ত্রিপুরা ইউনিভার্সিটিত প্রফেসরগো হিসাবে আসিল এবং তা ঔপেই তার রিপ্রেজেন্টেশন আহান সাবমিট করেছিল। ঔ রিপ্রেজেন্টেশন ঔহানেই আসাম ব্যাকওয়ার্ড ক্লাসেস কমিশনর অর্ডারহানাত আস্তাহানেই হাবিহান তুলিয়া উঠেছে। তাহলে his contribution, ঔ তা যেহান রিপ্রেজেন্টেশনহান দেছে, ঔহানর কপি অপোজিট পার্টিরেও সার্ভ করলা। অপোজিট পার্টিয়ে এহানর গজে কোনো ধরনর কোনো কমপ্লেইন করে নোয়ারলা। এবং ঔহান আসাম ব্যাকওয়ার্ড ক্লাসেস কমিশনর অফিসিয়াল যেহান অর্ডারহান নিকুলেছিল, রিপোর্টহান, ঔহানাত পরিষ্কার হুবহু এহান লেখা আছে। এবং এই রিকমেন্ডেশন এহান আসাম সরকাররাং কমিশনে সমঝা দিল, ওবিসি কমিশনে, ব্যাকওয়ার্ড ক্লাস কমিশনে সমঝা দিল। যেবাকা 96-এ শহীদ অনা অইল, ঔপে আসাম সরকারে যেবাকা অর্ডারহান দিল, ঔপে based on Kaliprasad ডকুমেন্ট, পরিষ্কার ঔপে আছে। এবং ঔহানাত নিয়ামপারা ফেভার আছেহান, তার যেহান রিসার্চ যেহান বুকহান, The Bishnupriya Manipuris, Their Language, Literature and Culture। এহানাত বিষ্ণুপ্রিয়া মণিপুরীরে কাপানির মতো কোনো ধরনর কোনো পয়েন্টেই দেনা নোয়ারেছি। এহান ওবিসি কমিশনর রিপোর্টে আছে। গিরিগিথানিয়ে ঔ ওবিসি কমিশনর রিপোর্ট ঔহান হয়তো অফিসেত্ত আহরণ ইয়া করে, হয়তো তানুর ওয়েবসাইটে বিসারলে পেইতা। নুয়ালাতো পাবলিশ অসে। হাব্বি, হ্যাঁ, নুয়ালাতো পাবলিশ অসে, হাব্বি আর পাস। রঞ্জিত দাই পরিষ্কার মাতেইল, ডক্টর কালীপ্রসাদ সিনহাই এহান করলো হানতে আরাক বিরোধী আকতাই। Let them do, করানি ইয়া করকা। এবাকা 99-এ ভাষাহান চালু অইল, চালু অনার লগে লগে আমার স্টুডেন্টস ইউনিয়নর চিন্তাধারা মতে বা প্ল্যান মতে ভাষাহান চালু অইল হানতে বাগাই যাইতা কুংগো, লেরিক কিসাদে। লেরিক হঙনি অইল। বিধান সিংহর আসাম, হ্যাঁ, বিধান সিংহই আমার আসাম রাজ্যিক শিক্ষা গবেষণাগার, এসসিইআরটি, তারে এডভাইজারগো হিসাবে ল্যাঙ্গুয়েজ ইয়ে থইয়া, তারে লই লেরিকহান হঙইল, ঔপে যে কোনো পরিস্থিতিত আমি হাবিহান এক অইয়া অইক বুলিয়া আলোচনার মাধ্যমে ঔবাকার মহাসভার মানু আমি কিতাই আলোচনা করিয়া গভর্নমেন্টে মাতানির আগেই তানু মাতলাতা লেরিকহান আমি ছাপেইতাঙাই। অর্থাৎ তানু গভর্নমেন্টও লইলা আর কি। হবা করে খুব করে খেয়াল করবাং, তানু গভর্নমেন্টও লইলা। আমি বলো, ঠিক আছে, ছাপেই। গভর্নমেন্টও সুযোগহান চেয়া, কিতাপ আপোনালোকে ছপাব লাগিব। ঠিক আছে, তানু ছাপেইতাঙাই বুললা, আনতে ঠিক আছে, করকা। তানু আমারতা করকা। করতে গিয়া লেরিক ঔহানাত, এসাদে লেরিকহান, ঔহানাত, তানু এপেই আসাম রাজ্য পাঠ্যপুস্তক প্রণয়ন কমিটি মডেলহান মতে, ঔপেই ঔহানর জাগাত প্রকাশক নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা বুলিয়া লেখেছিলা। এহান আসাম সরকারর মন্ত্রালয়ে, শিক্ষা মন্ত্রালয়ে যেবাকা মন্ত্রীগই চেইল, লগে লগে এহানরে ব্যান করেইল। ডিসকার্ড, এহান as per rules নাসে। এবং ঔহানর পরিষ্কার মিনিস্টারর রিকমেন্ডেশন আছে যে this book has been manipulated by the so-called মহাসভা। এহান পরিষ্কার লেখা আছে। যাক, গেলগা, লেরিকহান ছাপিল, হাবি পিছেদে কনাকপাট, বারো এক অইয়া হাবিহানে হব্বাইয়া ছাপিয়া বিধান সিংহ নেতৃত্বে ঔ লেরিক ঔহান ছাপিয়া গভর্নমেন্টে চালু অইল, ভাষাহান চালু করানিকা রেডি অইল। 99-এ 2000 আমি সরকাররে মাতলাং, ভাষাহানতে কুংগইতে বাগাইতে। এর আগেই আমি ডক্টর কালীপ্রসাদর অবদানহান, এরে ভাষাহান চালু অইতেও নমেনক্লেচারহানলো আছিল, এখুরুম ভাষাহানলো মইয়া, ভাষাহানরে জিংতা করিয়া থনাতেও কালীপ্রসাদর ভূমিকা অপরিসীম, চিরদিন, যতদিন বিশ্বত বিষ্ণুপ্রিয়া মণিপুরী নাং জিংতাই আছে, ঔ সমাজ ঔহান ততদিন ডক্টর কালীপ্রসাদরাং হাজার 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 বার ঋণী। ভাষাহান চালু অইতেও তার অবদান, ডাইরেক্টলি আন্দোলনে গিয়া নাগই, ডকুমেন্টলো। এখুরুম ভাষাহান চালু এহানরে জিংতা ইয়া থানা, that is ভাষা ঔহান চালু ইয়া যদি না বাগাইতারা স্কুলে, তাইলে নাইতই। মি খুড়া গিরকর লগে বইয়া ডক্টর কালীপ্রসাদর গরে বইয়া আলোচনা করিয়া ঔপেই Bishnupriya Manipuri Language Teaching Training Centre, অর্থাৎ ট্রেনিং সেন্টার আগর মাধ্যম আমি আগ খুললেতে, ঔ ট্রেনিং সেন্টারর মাধ্যমে আমি Diploma course Ahan চালু করিক। A very advanced thinking for the community. আমি ঔবাকা আসাম সরকাররাং ঔ প্রপোজাল ঔহান সাবমিট করলাং। ডক্টর কালীপ্রসাদ সিনহা ঔবাকা ঔ ট্রেনিং সেন্টার ঔগর প্রিন্সিপালগো হিসাবে থইলাং এবং আসাম সরকারর এডুকেশন ডিপার্টমেন্টর মিটিংয়ে 28 ডিসেম্বর 1999 ঔ মিটিংয়ে, সরি, 28 ডিসেম্বর 2000 এ মিটিংয়ে ট্রেনিং সেন্টার মাইনোর্সর মাধ্যমে উপে পুরা এপ্রুভেল লইলাং। এপ্রুভেল লইয়া ট্রেনিং আরম্ভ অইল, 3 মাস ট্রেনিং দিয়া ঔ ট্রেনিং হোল্ডার উতারে ডক্টর কালীপ্রসাদ সিংহই হুত্তুমৌ এতাই ভাষাহান হবা করে হারপাকা, বুঝকা বুলিয়া প্রত্যেক ট্রেনিং সেন্টারর যেতা ক্যাম্পাস হংকরেছিলাং জাগায় জাগায়, ঔতাত গিয়া গিয়া তা নিজে, লগে মানস আছিল, এতা হাবি গিয়া তানু যতহান পারতারা চেয়া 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 ইয়ে করলা। তা ঔতারে আরাকৌ কিসাদে হবাকো ট্রেন করানি। এবং যেই ট্রেনিংহান লমইল, এতা হাবিরে ডক্টর কালীপ্রসাদ সিংহর প্রিন্সিপাল হিসাবে সাইন করিয়া আমি সার্টিফিকেট ইস্যু করল। ডক্টর কালীপ্রসাদ সিনহা তা নিজেই ফেমাস নাঙ আহান আসামে। মন্ত্রী, শিক্ষা বিভাগ, হাবিয়ে তারে চিনতারা, এসাদে যেই রিনাউন্ড পারসন আগো উপেই থাইয়া এসাদে আহান অসে, এবং ঔহান পারফেক্টলি অসে, এবং ঔ ট্রেনিং সেন্টারর মাধ্যমে যেতা ডিপ্লোমা পেইলা, ঔতাত্ত 149 করে ঔবাকা আসাম সরকারে বিষ্ণুপ্রিয়া মণিপুরী ল্যাঙ্গুয়েজ এহান বাগা দেনারকা পইলা যেহেতু পোস্ট ক্রিয়েশন সম্ভব নাছিল ঔবাকা আসাম সরকারে অনারারি হিসাবে ল্যাঙ্গুয়েজ হানতে বাগা দেনা লাগতই হানতে বুলিয়া সরকারে অনারারি হিসাবে তানুরে অ্যাপয়েন্টমেন্ট দিয়া তানু বাগা দেনা করলা। এরে কালীপ্রসাদে ভাষাহান বাগা দেনার প্রচেষ্টাহান পেয়া করেইল। ঔহান আমি নাগই, তা নিজে করেছে। আমিতে পদ দেওয়া দেওয়া আটলাংহান, আমি কর্মধারী, আমি চাকর। যার ফলে আজি এরে ভাষাহান পাঠশালাত বাগাইতারা হানতে বিভিন্ন সমাজ, বিভিন্নতায় ওই বিষ্ণুপ্রিয়া মণিপুরী ভাষা ইগু চলের পাঠশালা স্কুলে। এহান মাতে পারিয়ার। এবং ডক্টর কালীপ্রসাদর ভূমিকা, ডক্টর কালীপ্রসাদর অবদান, ঔবাকা এহানাত নিয়াম পারা থাগেসেগা। যেহানর ঋণী আমি। ভাষাহান জিংতা ইয়া থানারকাউ এ প্রচেষ্টা তা করে দেসে। এখুরুম আজি তারেই মাধ্যমে, যেহেতু এতা রেগুলারাইজ অইলা 2011 ইংরেজিত পোস্ট ক্রিয়েশনর মাধ্যমে, পোস্ট উতা ক্রিয়েট অইল, ক্রিয়েটর মাধ্যমে এতা রেগুলারাইজ অইলা। এবাকা প্রায় বছরে 149 ইন্টু 50,000। 50,000 মিনিমাম অইলে কত কোটি টাকা ডক্টর কালীপ্রসাদে ইনডাইরেক্টলি এরে তার সাইনহানলো প্রিন্সিপাল অইয়া দিয়া এতা অইয়া গেল। তাই গিরকর অবদান আমি লমকরানি মুশকিল। আজিকার তার মহান এ প্রয়াণ দিবসে আমি গিরকর আত্মা চিরদিন চিরস্থায়ী ভগবান শ্রীকৃষ্ণর শ্রীচরণে শান্তি ইয়া থানারকা সমাজর পক্ষত্ত প্রার্থনা করব। জয় শ্রীরাম। ধন্যবাদ আমার গোপীদাস সিংহ, ডেডিকেটেড সোশ্যাল ওয়ার্কারগো। আজি গোপীদাস সিংহ গিরকে যদি আন্দোলনর নেতৃত্ব না লইস এবং অনিল রাজকুমার, গোপীদাস সিংহ জুড়িয়ে আন যদি কালীপ্রসাদ সুদেষ্ণার লগে যোগাযোগ নেইলিসতে আমার ভাষাহান চালু নাইলইস। গোকুলানন্দ গীতিস্বামী হজাক করেসে জাত এহানাত, ভুবনেশ্বর সাধু ঠাকুরে ধর্মর পথে আমারে আগুয়াসে জাত এহানাত, সুদেষ্ণাই শহীদ অইয়া কালীপ্রসাদে কলমগ ধরিয়া অনিল রাজকুমারর নেতৃত্বে আন্দোলন করিয়া গোপীদাস সিংহর মুরগর গস্থানাত আসামে ভাষাহান অসেহান। যদি কোনো আগো নিজে বিবেকবানগো অর, ধর্মবানগো অর, ঔ স্বীকার করতই। বিষ্ণুপ্রিয়া মণিপুরী ভাষার কা বুলিয়া এ মহান ইতিহাস এহান কোনোগই মুছিক বুলিয়া মুছে পারতাই নাগই। ইতিহাস হঙর জিনিসহান। ইতিহাস হঙকরেসিতা কর্মের মাধ্য দিয়া। তো আজিকার দিনে রাজকুমার অনিল কৃষ্ণ সিংহ গিরকর বক্তব্যহান, বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনে ডক্টর কালীপ্রসাদর অবদান, এহান আন্দোলন করেছে গিরকগর শ্রীমুখেত্ত খানিকক্ষণ শ্রবণ করি, মেথন খানি আগুয়া। জয় রাধে, জয় শ্রীরাম। গিরিগিথানি হাব্বিরে ভক্তি কাত করিয়ার, চৈতন্য ভাগবত সংঘর যত ভক্তমণ্ডলী ত্রিপুরা, বাংলাদেশ হাব্বিরে আমি ভক্তি কাত করিয়ার। তার আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আমার প্রেসিডেন্ট ডক্টর মানস সিংহ গিরকরে ধন্যবাদ দিয়ার। আজি তা ডক্টর কালীপ্রসাদ ওজা গিরকর প্রয়াণ দিবসে তার চ্যানেলগর মাঝে যাতে এহান হাবি সমাজর গিরিগিথানি হাবিও হুনকা এবং ওজা গিরকর অবদানর গজে ইত্যাদি এবং আমার আন্দোলনর সমাজর ডেভেলপমেন্টর গজে কালীপ্রসাদর ভূমিকার গজে ডিসকাশন এহান চলেছে। তার আমার সেক্রেটারি আমার রঞ্জিত দা এবং আমার গোপীদাস সিংহ তানুর দৈ থতাত্তাবুরি আমি আমার Establishment of Bishnupriya Manipuri Community বারো ডক্টর কালীপ্রসাদর ভূমিকার গজে আমি হুনলাম, ইয়ামপারা আপনার কাছে নিশ্চয়ই হুনলাম। এবং মিও বারো as the president of the today's meeting, মিও মাতানি মনারতে এহান যে আমার যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা যেবাকা চালু করানি অথবা বারো বারো গভর্নমেন্টে স্থগিত করে রূপে এহানরে কিসাদে করলাই পার্মানেন্টলি আমি এহানরে এস্টাবলিশ করানি, এহানক আমি লাগাতার আন্দোলন যেবাকা আরম্ভ অইল, ওপের মাঝে গিয়া এতা তৈয়ারি। গতিকে আন্দোলনর চাপে সরকার বাধ্য অইয়া এতা আমি অহেতা, অনাতে আন্দোলনর চাপে অসেতা। আন্দোলনর প্রেসার অনার সরকার বাধ্য অইয়া আমার লগে বৈঠক করলো। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজের সরকারি বৈঠক 1932 ইংরেজিত্ত আজি 2025-র ভিতরে সরকারি বৈঠক বুলতারা ওতা একমাত্র আমার নেতৃত্ব হতা। সিএম বৈঠক, দিল্লি বৈঠক, ত্রিপাক্ষিক বৈঠক, সেক্রেটারি বৈঠক, আসাম circuit house, Delhi circuit house, এতা একমাত্র ছাত্র সংস্থার নেতৃত্ব হতা। কোনো সুযোগ মহাসভাও নাপাসি, সাহিত্য সভাও নাপাসি। ডক্টর কালীপ্রসাদ ওজাও নাপাসে। নেই। আর আন্দোলনর সময় কালীপ্রসাদর কোয়ালিটি হান আমি ইনভাইট করলাম তা। যে ডক্টর কালীপ্রসাদর মতন নেতা আগো, কোয়ালিফাইড আগো, বিদ্বান আগো যদি এহানাত ইয়র, তাইলে আমার সাকসেস অইতাঙাই বাপে আনলো, ওজা গিরকরে আমি লগ ধরলাম তা, যে ওজা গিরকে মহাসভা রেজিস্টার করেছে, যে ওজা গিরকে 67-এ ডিলিট পাসে, ওর আগেও দাম না দেয়া থসিগো সমাজর মানু। একমাত্র ছাত্র সংস্থা গণসংগ্রাম পরিষদে আমার সমাজর রাজাগতে এগো না বুলিয়া চিনিয়া আমি আর লাঙ্গাতা। এহান আমি গর্ব সহকারে মাতে পারিয়ার। তারও ডক্টর কালীপ্রসাদে যেগো পৃথিবীগো বুলেছেগা, London, Philippines, America এবং সরকারি প্রতিনিধিত্ব করেছে। ভারত সরকারর representative of Education Department of India, এগো এ সুযোগ এহান পাসিলতা ডক্টর কালীপ্রসাদে। এবং তা ওয়ার্ল্ড ট্যুর করলো। ওয়ার্ল্ড ট্যুর করিয়া অজায় অমাটিক লেরিকে অতাম করিয়া, অমাটিক বিদ্বানে গইয়া, মণিপুরর ঘরে ঘরে, বাংলাদেশর ঘরে ঘরে আটিয়া, আমার সমাজর সংস্কৃতি, কলা, কৃষ্টি যেগো পুরানা পুরানা য়ারি পরি কালেকশন করলো। ও কালীপ্রসাদে এতা তা কালেকশন করিয়া আজি গিয়া এ জাত এহানর য়ারি পরি লেপ করেছে ওহানরে। ঘরে থাইয়া, নাও পাকরিয়া, নাও বুলিয়া, পৃথিবীগো নাই গিয়া, মণিপুরও নাও দেহিয়া, কামহান করে কালীপ্রসাদর বিরুদ্ধে টহরতারা মানু আমার সমাজে আসি, উতারে মাততারাতা আশ্চর্য মানু এবং আচানক খান, সমাজর আচানক খান বুলে উহান। যে তামকরেছে তাই কালীপ্রসাদ, মি বারো ঘরে বইয়া মূর্খ আগই, কালীপ্রসাদর গজে কমেন্ট করানি। তার মতো মূর্খ পৃথিবীত কইগো আছে? বুঝেছি, বুঝেছি। এরে আর মোর, মি প্রেসিডেন্ট আজিকার সভাত, মি মহাসভার ওয়ার্কিং প্রেসিডেন্টগো, এবং ঔরা আন্দোলনকারী ছাত্র সংস্থার মি প্রেসিডেন্টগো, এতাই মোর নেতৃত্ব হতা। গতিকে ঔরুয়ান আচানক খান। বারো এরে কেসহান বুলিয়া যেহান মাতানি অসে, আমার ঔহান ওবিসি কমিশনর যেহান কেস ঔহান গভর্নমেন্টে অ্যারেঞ্জ করেছে। ঔহান আন্দোলনর সিদ্ধান্তহান। ঔহান ইলতাই 201 ঘন্টা রেল ব্লকেডর সিদ্ধান্তহান। এহান গিরিগিথানি হারপিয়া থইবাং হাবিয়ে। 200 ঘন্টা রেল ব্লকেডর সিদ্ধান্ত মতে ঔবাকা আসিলতাই হিতেশ্বর শইকীয়া, আমার চিফ মিনিস্টারগো। ঔ গিরকে মণিপুরী শব্দগোলো আপত্তি অরহান্তে, এহানর কমিশন আহান হংকরিয়া, এহান কেস আহান চলক বুলিয়া মাতলা। আমি ইয়া করিয়া দুই সরকার এবং আমি তিলইয়া ঔহানর সিদ্ধান্ত গিয়া এরে কমিশন এগো হং অইলতা। গতিকে commission was formed by the Government of Assam. ঔহান নিজে নিজর কেসহান নাগই। ঔহান নিজে দেসি কেসহান নাগই, এহান মনে থইবা। গতিকে ঔ গভর্নমেন্টর কেস ঔহানাত মণিপুরেত্ত আইলা, বেজাই জয়েন করলা, ঔ কেস ঔহানাত মোর নাঙ অসে কেসহান ঔহান। নাঙহান মোরহান। ঔহানর মাঝে কেসে অ্যাটেন্ড করলাং। ঔপে আমার পক্ষে বি কে শর্মা বুলিয়া উকিলও আসিল এবং খাইর উকিল তো তানু আসিলা। কুমারধন। না, না, কুমারধন উকিলগো নাগই। কুমারধন উকিল জেনারেল পিপুল আগো। আপ্পানে ওর নাঙে আন্দুর ঠকা মাগানা কেসহান দেসি এতা। হ্যাঁ। তানু ডাঙর ডাঙর উকিল আইয়া জয়েন করলা। পিছেদে আমার উকিলগো, আমারতা বি কে শর্মা আসিল, ভীমসেনও আসিল উকিল আগো। তবে ভীমসেন হাদিমেরাকে ঔপেইত্ত রিট্রেঞ্চ করলা, কমিশনেত্ত। তারে হাদিমেরাকে আউট করিলা, খাইরে ঠারানি আকইয়া। এরে প্র্যাকটিক্যাল কথা না। গিয়া ওকালতি করুরি বুলিয়া হুদ্দা খাইরে ঠারা। আমার সমাজত রিক্সালা নাই, আমার সমাজত ভিখারি নাই, আমার সমাজত নাই এই মেইতেইবিলাক, নাগা, কুকি, এইবিলাক ইয়ো হমুক তমুক বুলে দিয়া তানু আপত্তি করলা। তানু আপত্তি করলা, এবং পার্টিকুলার এবং পার্সোনালি অ্যাটাক করের, এতা ওকালতির ভাষা নাগই, এগো ওকালতি করলে আমি না করিয়ার বুলে তানু আপত্তি করলা। এরে হুনবাং গিরিগিথানি, ঔপেইত আমিও সাপোর্ট দিলাং। সাপোর্ট দিয়া ভীমসেন no more advocate of the commission। তা ঔপেইত্ত আউট অইল। ঔপেইর মাঝে আমার on behalf of our community advocacy করলতাই কিনা, বি কে শর্মা, যেগো at present the Chief Justice of High Court। এবাকা আসাম হাইকোর্টর চিফ জাস্টিসগো, নিজর চিফ জাস্টিসগো না এবাকা। এবাকা ঔদিন দিনে আমার উকিল অইল। উকিল অইয়া কেস ঔহানাত বিষ্ণুপ্রিয়া মণিপুরী ফেভার আহিল এবং ঔহান যেবাকা অইল ঔপেই ডক্টর কালীপ্রসাদর লেরিকহানর গজে অইলতা। কারণ উকালতির য়ারি নাই, রেফারেন্সেতে লেরিকহান আইতো নাই। ওরে লেরিক ঔহান, অজার লেরিকহান। অজার যেহান, ওরে যুক্তি লেরিক ঔহান। দুহান লেরিক। ঔ লেরিক উতালো, ওরে কমিশনারগই পাকরিয়া, এস আর হক চৌধুরী, কমিশনারগো। উগই লেরিক ঔহানি পাকরিয়া, ও, Bishnupriya Manipuri, the term is correct and justified. তো Government of Assam is directed by the commission to implement their all demands within a period of 3 months. Copy to Rajkumar Anil Krishna, President, Students Union বুলিয়া অর্ডারহান নিকুলিলতা। এরে কমিশনর অর্ডারহান। ঔ কমিশনর অর্ডার ঔহান আমি গভর্নমেন্টরাং প্লেস করলাং। ঔপেই গভর্নমেন্টে সেন্ট্রালর আপত্তি আসে হান্তে, ঔহান লইকরে বেলি। ঔহানতে লইকরিক বেনাই। হাই লইকরিক। কুদিনতে জানা, হাই অমুক দিনে। বুলিয়া বারো অমুক দিন ঔহান ফেল মারলা বারো আমি 301 ঘন্টা রেল ব্লকেড ডাকলাংতা। 301 ঘন্টা রেল ব্লকেডে গভর্নমেন্টে বাধ্য অইয়া দিল্লির ত্রিপাক্ষিক বৈঠক লেপ করলতা। 28 নভেম্বর 1995। গেলাংগা দিল্লিত, দিল্লিত গিয়া মাহান আসিলাংগা দিল্লিত সরকারি খরচে, প্লেনলো হেলিকপ্টারলো গেছি আও, শিলচর টু দিল্লি, ঔতা গভর্নমেন্ট খরচে। গেছিগাতা আজি পেয়া কোনো সংগঠন না যিতাইগাতা ভবিষ্যতে। তখন দিল্লিত গিয়া ত্রিপাক্ষিক বৈঠক অইল হোম মিনিস্ট্রির লগে। আমার এগোতে চিফ মিনিস্টারগো আসিল হিতেশ্বর শইকীয়া। ঔদিন আমার কাছাড়র এমপিগো আসিলতাই মন্ত্রীগো সন্তোষ মোহন দেব। গিয়া ঔপেই বৈঠকহান অইল। ঔ বৈঠকে কমিশনর রিপোর্ট পিপোর্ট হাবি পেয়া সেন্ট্রাল গভর্নমেন্টে কিতা বুলে 2 মাস আহান টাইম দেই, আমিও হাই বুললাং। 2 মাসর ভিতরে টাইম দিলাং আরো। আসামে গড়াইলাং। গড়াইয়া 2 মাসর ভিতরে ইমপ্লিমেন্ট নাইলে আমি 500 ঘন্টা রেল ব্লকেড। ওরে 500 ঘন্টা রেল ব্লকেডে সুদেষ্ণা শহীদ অইলি, নৈগ গুলি খেইলা এবং 16 তারিখে গুলাগুলি অইল, রক্ত পড়িল, বিষ্ণুপ্রিয়া মণিপুরী সমাজর গারিত্ত রকত পড়িলতা 16 তারিখ। আরতা আগে পিছে কারতা পড়েছেতা? কোন নেতাগরতা পড়েছেতা? রকত পড়িলতা সুদেষ্ণারাংতো, রকত পড়িলতা নৈগ সত্যাগ্রহীরাংতো, তাইলে সমাজ এহানর ঔরে 31 ইংরেজিত্ত আজি পেয়া কারাংত রকত পড়েরতা? মাত্র রকত পড়েছে ঔ নেতাগ না, ইয়া তি গরজ ইয়া নেতাগ। গতিকে রকত পড়িল, রকত পড়ানির পরে গভর্নমেন্টে ডিসিশন দিল যে মণিপুরী ইনক্লুডিং বিষ্ণুপ্রিয়া মণিপুরী। ঔহানলো আমি স্যাটিসফাই আছি। এমন হঠাৎ করে গিয়া বারো আকতাই বারো গিয়া সিরিয়াল নাম্বার বদলা দিয়া এবাকা ঔরে সেন্ট্রাল ওবিসির গজে খানি অসুবিধা আছে। আর যাই হোক, ঔতা সমাধান অইতই, সত্যবান যে এবাকা অইতই হান। তারপর গিয়া 99-এ গিয়া ভাষা সিদ্ধান্ত অইল, 2001-এ শিক্ষক নিযুক্তি অইল, 2010-এ গিয়া শিক্ষক রেগুলার অইল। এতা হাবি ডিমান্ড কুংগই আনলোতা? ছাত্র সংস্থা গণসংগ্রাম পরিষদ এবং মাতলে লই অইল হার না পারাই হানতে আমার নেতৃত্ব ইলতা। ঔপেইর মাঝে কালীপ্রসাদ ওঝার লেরিক লেইসৌল, আমার গোপীদাসে মাতিয়া গেলগা ঔসাদে ট্রেনিং অইল, ওঝার সার্টিফিকেটলো কিতালো টিচার অ্যাপয়েন্টমেন্ট পেইলা, বৃন্দাবন গোস্বামী, প্রফুল্ল মহন্ত, ভৃগু ফুকন, আমার স্যারে যখন দিছে, আমার স্যার যখন প্রিন্সিপাল, এতিয়া কথা কবার একো নহয়, মই দি দিম বুলিয়া। এতা এজিপি সরকারে এতা হাবি করলোতা। শিক্ষক নিযুক্তিও এজিপি সরকার, ভাষা সিদ্ধান্তও এজিপি সরকার। এহান হারপেইবা। এজিপি সরকারে ভাষা সিদ্ধান্ত এবং শিক্ষক নিযুক্তি। বারো কংগ্রেসে করলতা বারো জাতি স্বীকৃতি, হিতেশ্বর শইকীয়ার নেতৃত্বে। 96-র ঔহান কংগ্রেস, 96-র ঔহান কংগ্রেস, 99-র ঔহান এজিপি, 2001-র ঔহানও এজিপি। তারপরে গিয়া 2010-এ মাস্টার এতারে বেতন দেনার অর্ডারহান কুংগইতে পাস করলো? উগো বারো কংগ্রেস। মণিলাল গোয়ালা, দীনেশ প্রসাদ গোয়ালা এবং উপেই আমার ডক্টর মানস কংগ্রেস লিডার আছিল, তা অল করিমগঞ্জ ডিস্ট্রিক্ট চেয়ারম্যান আছিল ওবিসি, এবং তা ডক্টরেট আগো, এবং তা এতার লগে তিলইয়া, এতারে ইয়ে করিয়া, সার্কিট হাউসে মিটিং করবিয়া, এরে রিপুন বরা উবাকা আছিল তে আমার শিক্ষামন্ত্রীগো, উবাকা আমার ছাত্র সংগঠন গণসংগ্রামরে ডক্টর মানস গিরকে বউয়া, মণিলাল গোয়ালা সহ বউয়া, ওবে আমার আরাকউ আমার নেতৃত্বর নাং আছে। এতাই রীতা বীণা গাছি এতাও আসিলা। তানু নেতৃত্ব আসিলাতা। উবাকা বীণা আসিলি তে ব্লক প্রেসিডেন্ট, রীতা আসিলি তে আমার নরসিংপুরর AP president, AP মেম্বারগো। তানু তানুর সহযোগিতাও আসিলে ফির মাঝে। হ্যাঁ, হ্যাঁ। থাইয়া থাইয়া গিয়া রিপুন বরার লগে বৈঠক অনাত টিচার অ্যাপয়েন্টমেন্ট এহান ফাইনাল অইলতা। ফাইনাল অর্ডারহান উদিন অইলতা। উদিনও আমার মাস্টার এতা 150গো বুলতে ভীমসেনে কিতা বুলের উদিন, না, আমার তো 52টা স্কুল। এহান মাতলো বুলতে ভীমসেন। দীপাশ্রী। আমি, দীপাশ্রী কন্ডেম করলো, আমি নিজেও কন্ডেম করলাং। তারপর আগেকার মাস্টারে বাগাতকা বুলিয়া মনোরঞ্জন জাগা শিখিরা গিতে বেজায় মাতলাগো। উপেই তো হা, নতুন মাস্টার পেক বুলতে আগেকার মাস্টার বুললাই হানতে, এহানতে আর কি আর ইয়া বুলিয়া আচানক অইয়া, আর ভগবানর কৃপায় 150গো teacher regular order দিল রিপুন বরায়। পরে গিয়া ঔহানরে হাইকোর্টে কেস অইল, কেস আহান অইলে হবা বুলিয়া। ঔ কেস ঔহানাত কেসর রায়হানও ফেভারে পেইলাং। আজি হরিকান্তর নাঙে কেসহান অইয়া, আজি আমি অ্যাপয়েন্টমেন্ট অইয়া ঔরে 150গো টিচার অ্যাপয়েন্টমেন্ট। তাইলে মহাসভার মিটিংয়ে, বনবীর মহাসভায় মিটিংয়ে মার এহান মাতের, রামবাবু মহাসভার মিটিংয়ে এহান মাতরাইতা। আমারতা 150গো টিচার, আমারতা জাতি সিদ্ধান্ত আছে, আমারতা ভাষাহান প্রাথমিক স্তরে চলের, আমারতা 18ই মার্চে সিদ্ধান্ত, এতা মাতরাইতা। রামবাবুর মহাসভা অনাত এতা মিটিংয়ে মাতরাইতা। বীরেন্দ্র ওঝার ঘরে মণিলাল গোয়ালা সে আছিল, হ্যাঁ? মাতে দেখি। প্রফেসর বীরেন্দ্র ওঝার ঘরে মণিলাল গোয়ালা এমএলএগো থাইতে, ওঝার ঘরে কৃপানাথ মালাই গিতে আয়া মিটিং করিয়া, ওঝাই বারো উবাকা সাহিত্য পরিষদর প্রেসিডেন্ট হিসাবে সাপোর্ট দিল। সাপোর্ট দিল। ঔহানর অবদান। ওবে আরাকউ ঔহান ওঝা প্রফেসর বীরেন্দ্র ওঝার অবদানহান। ঔহান না পাহুরানি। জবরদস্ত সিদ্ধান্তহান ওঝাই দিলতা। বারো বানানহান কিতা বুলেইল, বানানর গজে প্রশ্ন আহিল, আর ওঝাই মাতেইল, বানান টানানলো কোনো সমস্যা নেই, আমারতা দন্ত্য সও চলতই, ষও চলতই বুলিয়া প্রফেসর বীরেন্দ্র ওঝাই, এপেই দন্ত্য স ষর কোনো য়ারি নেই বুলিয়া মাতে যাইল। তাইলে এতা তা ভূমিকা তি পাহুরতিগো, পাহুরতাইগো গিরিগিথানি, বাংলাদেশর মানু, বারো ত্রিপুরার মানু, চৈতন্য ভাগবত সংঘ এগো আজি ডক্টর আমার মানস সিংহ গিরকে নিকালিয়া, আমি বাকা সেন্ট্রাল কমিটি আহান হংকরলাং। তা আসাম রাজ্য কমিটির সভাপতিগো। সেন্ট্রাল কমিটির me working president. এবং প্রেসিডেন্ট আমার রথীন্দ্র বানার্জি। এবং আরাকউ ওয়ার্কিং প্রেসিডেন্ট আমারতা আছি। ত্রিপুরাত্ত আমার ব্রজগোপাল দাও আছে। বাংলাদেশেত্ত আসি। তাইলে এবাকা আমারতা চৈতন্য ভাগবত সংঘ সেন্ট্রাল কমিটিহান হঙসে। ঔ সেন্ট্রাল কমিটি এবং স্টেট কমিটির নেতৃত্বে আজি আমারতা এরে ডক্টর কালীপ্রসাদর আজিকার দিন এহানর অবজারভেশনে আমার চৈতন্য ভাগবত সংঘ ইয়ো অইলতা। ইয়ো অইয়া আমি আজি অজা গিরকর অবদানর গজে আমি লেকচার দিয়ার। তারও এবাকা রিএপয়েন্টমেন্ট অইতই, এবাকা রিএপয়েন্টমেন্টহানর অর্থহান কিহান? যে মাস্টার আমারতা অ্যাপয়েন্টমেন্ট পাসি, উতা যে এবাকা রিটায়ার্ড অইতাই, উতার জাগাত মাস্টারগো আইতো নাই, ঔ ফাইটিংহান কুংগই করতইতা? উল্টা উতার এগেনস্টে গিয়া লক্ষীন্দ্রই গিয়া চিঠি দেসেতা গভর্নমেন্টরাং এগেনস্টে গিয়া। উতা চরিত্র, বারো তা কর্পাস ফান্ড বুলিয়া তা রূপাগো মাই ড্র করিয়া, তিতে সংগঠন হাবিরে ডাহিয়া নিতেগা নাই সিদ্ধান্ত। তিয়ে সিবেনে সিদ্ধান্ত নেকুরা কুংগো তুমি? হ্যাঁ? তুমি সিদ্ধান্ত নেকুরা কুনতা? চালাক করে অপিতে সাজ। চালাক করে বইতে লামো চালাক করে, হবাই হবাই। ঔহান তোমার সম্পত্তি নাগই। পেরা করে নুয়া করে এটা সংগঠন আহান হংকরিয়া কাবু করিয়া করানি। করলে করলে হবাসে। তি বইতে ছাত্র সংস্থা গণসংগ্রাম, যেতাই রকত দেসি, উতারে ডাহিয়া আদে নিতেগা নাই সিদ্ধান্ত। হ্যাঁ? সরকারে যেতাই যেতারে ভাষাহান চালু করানিকা অর্ডার দেসে, সিদ্ধান্ত দেসে, উতার লগে হে তি বইতে নাই। তি আকখুলা ঔ কবিতা হংকরিয়া, তি আকখুলা ঔ তলে রিক্সা পানিকা তোরে গভর্নমেন্টে রূপা দেসেতা। ঔ ভালো রে মা বিষ্ণুপ্রিয়ার কেস ঔহানাত বাসিয়া থাই, আপানো হারপেইতে নাই। আপানো হারপেয়া থাই। এবাকা নিউ যদি অ্যাপয়েন্টমেন্ট না, তাইলে ভাষাহান চলতইতা? আমার ভাষাহান চলতইতা? এবাকা ভাষাহান চলের। বাগাতকা না বাগাতকা, কত জাগাত খানি মানি না বাগাইতারা। কিয়া বাধা দিতারা? ঔহান কার দোষহান? এরে স্কুলে না বাগাইতারা দোষহান কারহান? তি আমার মানু, ঘরে নাই সন, ঢাকা যাইবার মন, চাকরিহান পাবেলিয়া অহংকার অইয়া, আজি তোর শৌগরে গিয়া ঔরে গিয়া ইংলিশ স্কুলে ভর্তি করলেগা হান্তে। আমার স্কুলে পাকরে করে নেইলা হান্তে। ঔপেই মাস্টারগো থাইতো বাগাইতো। হ্যাঁ? ঔপেই তো যেতা বাগাইতে ঔ বালা বেতন পেইতো নাই। যেতা বাগাইতে ঔ বালা বেতন পেইতো। তুমি কি আমার মানু ইয়া অন্য স্কুলে ছাত্র ভর্তি কররাইতা? গভর্নমেন্টর কালিকার, গেল্লা কালিকার, ঔহান তো হুল্লাইতা। গেল্লা কালিকার পার্লামেন্ট মিটিংএ, কালি ঔরে নাগাল্যান্ডর মন্ত্রীগই প্রস্তাব আনালো নাই। যে সরকারি স্কুলে ছাত্র নাই, প্রাইভেট স্কুলে ছাত্র বেশি, তার উপর আমাদের অ্যাকশন কিতা বুলিয়া আনলো। হ্যাঁ, ভেরি গুড। এহান মাতলো। আপনি এখন মাগনা চাউল দেন, মাগনা অতা করন, অতা করন, বেজায় নাম তো করতেছেন, ঠিক আছে। তাহলে প্রাইভেট স্কুলে ছাত্র বেশি, গভর্নমেন্ট স্কুলে ছাত্র নাই, তার অ্যাকশন কিতা? ঔপেই জবরদস্ত করে কালি আনলা রিজলিউশন। কিতা বুলি আনলা? আরাকউ বইতাঙাই বুললা। অর্থাৎ নিজর মাতৃভাষা সাবজেক্টহান নেইলে ঔ ছাত্রগো first division, gold medal আমি না করিয়ার বুললা। আনতাই তা করমু হান। গতিকে নূতন অ্যাপয়েন্টমেন্ট যদি না, তাইলে ভাষাহান কিসাদে চলতইতা? যে ভাষাহান কন্টিনিউ করানিকা বুলে তো মাস্টার লাগে নাই। আচ্ছা, যে মাস্টারগো রিটায়ার্ড না বিতাইলগা, তাহলে নুয়া মাস্টার অ্যাপয়েন্টমেন্ট অইতা নাই। ঔহানকা ফাইট করতে তোমার বাধা কেন? তুমি কুংগো আটরাইতা? হ্যাঁ, তুমি কুংগো আটরাইতা তার মাঝে? মরো মাতো, নাং মাতো। মাতো, নাং মাতো। তুমি কুংগো আটরাইতা? তুমি তে মহাসভার মিটিং বুলিয়া এতা য়ারিও নেই, ভাষার য়ারিও নেই, কুংগই কিতা করলা য়ারিও নেই। তুমি তে কিতা য়ারিলো মিটিং কররাইতা? না, আপত্তি দেনার মিটিং। হ্যাঁ? ইমা আপত্তির মিটিং। বারো এমএলএ এমপির লগ ধরানির মিটিং। চালা করে বন্ধ করো। চালা করে লামো বুললাম তা। মহাসভাহান তোরহান নাগই। ইমিডিয়েট মহাসভার মিলন কমিটি না লাগতই। বারো একরু মিটিংহান ডাহিয়ার তারে সেপ্টেম্বরর ভিতরে। তি আয় আর নাই, সেন্ট্রাল কমিটি বারো জবরদস্ত হঙরতা বাকা। হারপে। এতা বুলিয়া হাবিরে ধন্যবাদ। এবং ত্রিপুরা, আসাম, বাংলাদেশর মানু কুংগই কাম করেছি, কার নেতৃত্বে ইতিহাস হঙসে, উতা দাম দিয়া উতা ঔ মতে চলো। চলিয়া অ্যাডভাইস দেই যাতে সমাজ এক অইয়া আগবাড়ানি। এতা বুলিয়া অজা গিরক বৈকুণ্ঠে প্রভুর সেবা করে থাকগা। এবং আজি আমার ভাষা পাসি দিনহান, তারও অজার আমি নিঙে প্রভুরাং প্রার্থনা করিয়া পে সভাপতি হিসাবে মোর প্রার্থনা, বক্তব্যহানে পে মি লম করলু। হরি আনন্দে। কাকাদের রান পারতে নাই, মি লম করে দিন না। লম কর, লম কর। হান্তে হাবিরে ভক্তি কাত করুরি। আমি তিনগো এজেন্ডালো ডিসকাশন এহান করলাম। 1 নম্বরে ইতিহাসে কালীপ্রসাদ ওঝার ভূমিকা, বিষ্ণুপ্রিয়া মণিপুরী শিক্ষক নিয়োগে কালীপ্রসাদ ওঝার ভূমিকা, 3 নম্বরে ভাষা আন্দোলনে কালীপ্রসাদ ওঝার ভূমিকা। কালীপ্রসাদ ওজারে বাদ দিয়া আমি ইতিহাসর য়ারি দিয়া নারিয়ার, কালীপ্রসাদ ওজারে বাদ দিয়া আমার ভাষা চালুর গজে টটরা নারিয়ার। কালীপ্রসাদ ওজা সর্বজ্ঞগ এবং হাব্বি ক্ষেত্রে তারে লই আমি বাদ দিয়া কোনো কিছু টটরা নারিয়ার। অতিকে হাব্বি ডিসকাস করিয়া গেলাগা, নমেনক্লেচারর ব্যাপারে হাইকোর্টর যেহান, হক কমিশনহান যেহান আছিল উহান, হক কমিশন উহানর রায় উহান নুয়ালাত নিকুলেছে, সাহিত্য সভাত কপি আছে, হাব্বিও হারপাসে। উহানর স্টার্টিং পয়েন্টগই কালীপ্রসাদ ওজারেলো আরম্ভ করেছে, ভূমিকাহান কালীপ্রসাদরেলো করে দেছে বুলিয়া সমগ্র মণিপুরী সমাজর সংগঠনে মিলিয়া তারে জাতির জনক উপাধি আহান দেছিলাগ। হ্যাঁ, আজও মাতিয়ার। আজও মাতিয়ার। কারণ জাত এহানর নমেনক্লেচার এহান তা গবেষণা করিয়া লেপ করে দেছে এবং হাইকোর্টর রায়হানও সাদে। যদি কোনো জায়গাত কোনোগই চ্যালেঞ্জ করিয়া ডিবেট করতারা আমারে ডাকবাং, আমি ডকুমেন্টারি সমাজর আগ ফৌকরে দিতাঙাই। আমার যেতা টটরিয়ার এতা ডকুমেন্টারি, যারা কোনো য়ারি নেই। 149 শিক্ষক, সুদেষ্ণার রকত, কালীপ্রসাদর কলমগ, গোপীদাসদার মুরগ। এতালো 149 শিক্ষক এবং আমি যেতা যেতা রাজনীতিত জড়িত আছিলাং, আমি রিপুন বরার লগে বৈঠক করিয়া বিভিন্নভাবে আমি করলাং, কংগ্রেস আমলে এহান অ্যাপয়েন্টমেন্ট দিলা, কংগ্রেস আমলে বিএমডিসি কিতা পেইলা, এতা মাতা স্বীকার করানি আকত লাগে, রাজনীতিক য়ারিহান দিয়ারহান নাগই, কিন্তু এবাকাতে অতিরিক্ত পলিটিক্যাল নেতার গুঞ্জা ধরানি আকইয়া, এতারা দাসত্ব সংগঠন, এতা দাসত্ব প্রথাতে যানার কারণে আমি আজি আন্দোলন আহানও করে নারিয়ার, কোনো দাবি আহানও করে নারিয়ার, এবাকাতে পুরা সমাজহান বেসে দেনা রাজনৈতিক দল আহানা। হ্যাঁ। এসাদে অবস্থা আহানাত পড়লাং খেলতামে না। আমি বিষ্ণুপ্রিয়া মণিপুরী, আমি হাব্বি সর্বশক্তিলো এক অনা থক, ওরে কালীপ্রসাদর মুঙে দিয়া যেসাদে স্টুডেন্টস ইউনিয়ন আগবাড়েছিলা ওসাদে আমার স্টুডেন্টস ইউনিয়নগো নুয়া করে অধিবেশন ডাহানি থক, গণসংগ্রাম পরিষদর অধিবেশন ডাহানি থক, মহাসভা পিঠিত থাইয়া, আমারতা যেসাদে মহাসভায় নন্দকিশোররে এমএলএ করে পারেছিলা, মহাসভায় যেসাদে কার্তিকরে এমএলএ করে পারেছিলা ওসাদে অদূর ভবিষ্যতে ত্রিপুরাত আমার মন্ত্রী নেইলা, বিধায়ক নেইলা, এহান খানিক খেয়াল করবাং। আমার আসামে শূন্য ইলাং, এবাকা পঞ্চায়েতে এবাকা জেলা পরিষদ আগ কাছাড়ে নির্বাচিত অনা নুয়ারলা। যে জায়গাতে আমি রাজনৈতিক শূন্য ইয়া, রাজনৈতিক দলর লগ ধরিয়া যদি রাজনৈতিক ক্ষমতা পেইলাং অইতে, রাজ্যসভার সদস্য আগো পেইলাং অইতে, ডিস্ট্রিক্ট কমিটির প্রেসিডেন্ট আগো পেইলাং অইতে, স্টেট কমিটির সেক্রেটারি আগো পেইলাং অইতে, বা যে কোনো গভর্নমেন্ট বোর্ড আগর মেম্বার আগো অনা পারলাং অইতে, আমি রাজনৈতিক নেতাও তার পিঠিয়েদে দাসত্ব করলে লাভ অইল। মহাসভার প্রেসিডেন্ট গই আক্রম বোর্ড আগর চেয়ারম্যান আগো হঙকরে দিক নে আসামর বা ত্রিপুরা যে কোনো জায়গার। এহানতে মে আমার শক্তিহানরে আটকানির কা বুলিয়া কি সংগঠন আগো পারের তা? নিজর ঈশ্বরে চাকরি পাকা বুলতে আটকানির গেছিলাইগা, 149 চাকরি পেইক বুলতে 54গো দেই, 52গো দেই বুলিয়া গেছিলাইগা। ওহান কি সমাজ আহানর সংগঠন আগর কাম আহান অনা পারের তা? পারের তা। আমারতা অ্যাপয়েন্টমেন্ট 300গো বুলতে আটকানি, আমারতা সমাজর ডেভেলপমেন্ট বুলতে আটকানি। এতার কা বুলিয়া কি অধিবেশন অনা পারের তা? কালীপ্রসাদর বানানহান ভুল অসে বুলিয়া কি কোনো সাহিত্য পরিষদ আগো থানা পারের তা? এতে সভ্য সমাজে লজ্জাজনক ব্যাপার আহান নাই। এহানতে সম্পূর্ণ সমাজে লাজ নেই সমাজ আহান, সমাজে এস্টাবলিশ করে দেনার কা বুলিয়া আমি কালীপ্রসাদর বানান না করিয়ার, ভুবনেশ্বর সাধু ঠাকুরর গৌড়ীয় বৈষ্ণব ধর্ম না করিয়ার বুলিয়া আজি মহাসভা যেতা আমার বিরুদ্ধে আছি তাতে সাধু বাবা না করতারাও তা পদবীত আছি নাই। হ্যাঁ। লক্ষ্মীন্দ্র সাহিত্য পরিষদ, মথুরা গাছি, শিবেন্দ্র গাছি তা আমার ধর্মহান না করিয়া কি সাহিত্য আনো পারের গো? চ্যালেঞ্জ করবি নাই। চ্যালেঞ্জ করিয়ার আমি। আমি সাধু বাবার পথে দীক্ষা লইয়া, নামসা লইয়া, আজি কাছাড় পরঙ্গ সমগ্র সমাজহানতে আমার প্রবচন লয়ে সমাজহান চলেছে, আমারে লয়ে সমাজ চলেছে নাই। তাইলে সমাজর ধর্মহান না করতারাও তারাং সমাজহান বন্ধক দিয়া দেনা। কালীপ্রসাদরে না করতারাও তারাং সাহিত্যহান বন্ধক দেনা। এতা তা সুদেষ্ণার আত্মসম্মান, সমাজর আত্মসম্মান রক্ষার কা বুলিয়া আমি হাব্বি সময় মাতিয়ার হান, ধর্মক্ষেত্রে ভুবনেশ্বর সাধু ঠাকুর, ভাষার বানান ব্যাকরণের ক্ষেত্রে ডক্টর কালীপ্রসাদ, আন্দোলনের ক্ষেত্রে অনিল রাজকুমার এবং শহীদের ক্ষেত্রে শহীদ সুদেষ্ণা অতুলনীয়। এহান কিন্তু কিতানি রেকর্ড হান নাই, তা কোনোগই বাগে পারতাই না। জীবনে আরাক আগো কপিল দেব অইতাই থাক, না আরাক আগো অমিতাভ বচ্চন অইতাই থাক, না আরাক আগো গব্বর সিং অইতাই থাক। হ্যাঁ। গব্বর সিং আগই জরমর তা, অমিতাভ বচ্চন আগই জরমর। তো আমি আজি আলোচনাহান আমি লম করানির পথে যিয়ারগা। মি সাংগঠনিক য়ারিহান খানি দিলু হাইহান। এবাকা আমি ডক্টর কালীপ্রসাদ অজার সম্বন্ধে মাততে গিয়া ব্যাকরণর ক্ষেত্রে ডক্টর কালীপ্রসাদ অজার ব্যাকরণ উহান ইউনিভার্সিটি আগই শুদ্ধহান বুলিয়া রিকগনাইজ করে দেসি। গতিকে উহানরে কন্ডেম করতে গেলেগা ইউনিভার্সিটি আগত গিয়া তেও রিসার্চ করিয়া ব্যাকরণ আহান লেপ করতে ইয়া। এহান গাঙ্গরদের সাধারণ বিষয়হান নাগই, করেছিল বানান এহান বাংলাহান। বাংলাতেও করেছিল, করেসিল, করেছিল, করেসিল। অসমীয়াতে কৰিছিল, কৰিছিল। মাদৈ গাঙে করেছিল বুলতারা, অসমীয়ায় করেছিল বুলতারা। আমার রাজার গাঙে করেছিল বুলিয়ার, বাংলায় করেছিল বুলতারা, করেছে বুলিয়ার আমার ঠারে, অসমীয়ায় করিছে বুলতারা, অসমীয়ার করিছে ও মাদৈ গাঙে মাততারা, বাংলার করেছে ও আমার গাঙে মাততারা। হ্যাঁ। তাইলে যে করেছে বানান এহান সুনীতি কুমারে আমার বহু আগে লেপ করে দিয়া, করেছে ওতে কিতা আমার মানুর ভাষাহান থাক। করেছেগো বাংলায়ও ব্যবহার করতারাগো, আমিও ব্যবহার করিয়ার। 1 যোগ 1 is equal to 2 এহান, বাঙালি অইলে আহান অইতই, আমি অইলে আহান অইতই থাক, নাইতই। যেসাদে করিছে বানান এহান বাণীকান্ত কাকতি আছে, বহু আগে লেপ করে দেসি, আমার মাদৈ গাঙে মাততারা। তাইলে আমার ঠারে এহানাত করেছেগরে করেহে বুলিয়ার বুলিয়া যে মার্কেটিং আহান চালাসি, মাদৈ গাঙেতে করিছেরে করিহে না বুলতারা নাই। তাইলে তে করেছেগরে রাজার গাঙে করেহে বুলতারা। উতাইলে তে বা পূর্ব বাংলাতে দন্ত্য সগরে সেগরে হে বুলতারা। উতা বুলিয়াতে বাঙালিয়ে সেগরে হে বুলতাই থাক। মিটিং আহান। অতএব বানানর ব্যাপারে কাণ্ডজ্ঞান থানা লাগতই, বিচারাহান থানা লাগতই কুংহান। আমার ভাষাহান, রাজার গাং, মাদৈ গাং দুহান, এ রাজার গাং, মাদৈ গাং দুহানির ভিতরে আমার ক্রিয়াপদতা মাদৈ গাং এতা অসমীয়ার লগে মিল, এবং রাজার গাং এতা বাংলার লগে মিল। এপে হিন্দির লগে খানি মানি আমারতা মিল থাইতে পারে, কিন্তু পূর্ণ মিলরতা কার লগে? আইলাম, বইলাম, খাইলাম, যাইলাম, দেখলাম। আমি আইলাং, গেলাং, খাইলাং, দেখলাং, এতা আমি মাতিয়ার পূর্ব বাংলা। অতএব আমার ভাষাতত্ত্বর ব্যাপারে আমি আর টটরিলতা কিত্তাও নেই। তবে হবা খবর আহান গিরিগিথানি, ফঙকরানি থক নাসিলহান। আজি মহাসভার, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার কেন্দ্রীয় সভাপতিগ মি এবং কেন্দ্রীয় সভাপতি হিসাবে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ এগ মহাসভা রেজিস্ট্রেশনর লগে আছেগ, জড়িত আছে। মহাসভা রেজিস্ট্রেশন নাম্বার 82, 1965-66। এগরে তো শেষিয়া গিয়া 2021 ইংরেজিতে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা সাহিত্য পরিষদ আসাম। এগ মহাসভার সংবিধানর লগে জড়িত নেই আগো। আক্তা পেয়াকো 21 ইংরেজিতে হইয়া 3 বছরও না পুরতে কিসাদে ফাইন্যান্সিয়াল এক্সচেঞ্জ করে বেললা। করে বেললা হানতে তানু খালকরেছিলাতাই বিষ্ণুপুরী এতা আম্বক, কুনোগই কিত্তাও হার না পিথাই গিরিগিথানি, ভুল করলে তে জেলে যানার কাউ প্রস্তুত থানা লাগতই নাই। কারণ জেলে যানার কাউ প্রস্তুত থানা লাগতই ভালো, আমি দুঃখ পেয়ার এসাদে পদক্ষেপ নানিজ্ঞা বুলি আমি চেষ্টা নেছিলাঙ্গা। এবং দুঃখ পেয়ার সমাজর কারণে ভুল করতে গিয়ে আমার মানু জেল না খাটকা, যে কোনো না খাটকা। মহাসভার কতগরাং প্রিন্সিপাল আহান থাইতে পারে উহান। আমি সাদে মাইরা মনোভাবলো সমাজসেবা না করিয়ার। কিন্তু দুর্ভাগ্যবশত এবাকা গিরিগিথানি এলপি স্কুলে আমার ভাষাহান চালু হোক বুলিয়া এসসিইআরটি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভারে ডাইহা লেরিকহান লেখানির দায়িত্বহান উপযুক্ত মানুরাং দিয়া দেসে, যেহানাত ইউনিভার্সিটির ভাইস চ্যান্সেলর আগো, রিটায়ার্ড ডিরেক্টর আগর আতে উপযুক্ত মানুরাং দেসিগাও পেই। এলআইসির এজেন্ট আগই, এলআইসির এজেন্ট আগই, মি এই সর্বশক্তিমানগো, মি দিনহানরে রাতিহান করে পারুরিগো, me military training দিয়া আহেসুগো, মি রাজাগো, মোর পিঠিহানাত মহাসভা আছে, মোর পিঠিহানাত সমাজহান আছি বুলিয়া যেগরে সমাজে মালঠেপে বরানি নারতারা, মালঠেপেত্ত বয়কট করেছি মানু আগরে। আজি সমাজে আমাদের ঘন্টা দিয়া হিঙ্গালা দে, বিভিন্ন জায়গাতে গিয়া ঘন্টা দেহিয়া সমাজর উপযুক্ত মানুর লেরিক না ছাপিয়া, নিজর লেরিক রিপ্রিন্ট করে করে ছাপিয়া, আমার ধন সম্পদর অপব্যয় করলো, যেহানার ঘোষণাত গোপীদাস সিংহ দাদাগিরকে আরাকৌ ছাত্র সমাজসেবী কেস করেছিলা। যেহানর কা বুলিয়া আমি নিয়ামপারা পিঠিত পড়েছি, কিন্তু ইমা বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া সংগঠন আগই এ সমাজ এহানর বিপদ এহানরে দেহিয়া এডুকেশন 2020 এহানর ইমপ্লিমেন্ট করানিকা বুলিয়া হাইকোর্টে যেহান কেসহান করেছে, উহানরে আমি সাহিত্য পরিষদর তরফেত্ত নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য মহাসভার আমার কমিটি এহানর তরফেত্ত উপযুক্ত বিচারহান হাইকোর্টে বিচার করিয়া যা থাকলে পসেগো নাই। হাই, হাইকোর্টে বিচার করিয়া বানান হারলে পইতই। হ্যাঁ। না কিতা গোপীদাস দা, না, না, ওই না। হাইকোর্টে ডাহেছে, কালীপ্রসাদর ডকুমেন্ট লেরিকলো আহ, হাইকোর্টে ডাহেছে, লক্ষিন্দরর বানানলো আহ। হ্যাঁ। ওপের মাঝে এক্সপার্ট বইতাই, হাইকোর্টে বানার বিচার হইতে। রাম মন্দিরগো যেহেতু কোর্টে ডিসিশন দেছে, আমার বানানো কোর্টে ডিসিশন হইতই। কোর্টে ডিসিশন দেছে হেনা, গিরিগিথানি বহু মানুষ হার না পাসি, দিন ঠেলা ঠেলা, দিন ঠেলা ঠেলা, লক্ষীন্দ্র গিরকে এহানরে ডিল করে, কিন্তু আলটিমেটাম হাইকোর্টে দেছে 9 তারিখর ভিতরে 14 দিনকার টাইম দেছে। হ্যাঁ। বৃহত্তর মণিপুরী সমাজে উপযুক্ত বিচারহান হাইকোর্টে হইতই, কালীপ্রসাদর বানানহান লেপ করানি সিদ্ধান্তহান গুয়াহাটি হাইকোর্টে দিতই। হ্যাঁ। যেহানার চিফ জাস্টিসগো আমার ভাষা জাতহান লেপ করে দেছে বি কে শর্মা। হ্যাঁ। আমি বাসিয়া আছি, এহানর বিচারহান হইতই, গতিকে সত্যর বিচার ওহান খালি দিলইয়াও। অতএব এহানর কা বুলিয়া আমি হাব্বিয়ানে, আমি এ বিচার এহানর অপেক্ষায় আছি, এহানর অপেক্ষায় আমি আছি, এর অপেক্ষাহান আর হাব্বিয়ানে সমাজহানে থাইবাং, চিরজীবনকার কা বিষ্ণুপ্রিয়া মণিপুরী বানান সমস্যাহান গুয়াহাটি হাইকোর্টে লেপ করার জায়গা। ঐতিহাসিক পদক্ষেপ এহান আমার ইমা বিষ্ণুপ্রিয়া মণিপুরী সংগঠনে যেহান নেসেগা, এহানরে প্রত্যেক বিষ্ণুপ্রিয়া মণিপুরীগই সমর্থন করানি থকে। এহান সুদেষ্ণার আশীর্বাদ থান, গোকুলানন্দ গীতিস্বামীর আশীর্বাদ থান, এহান ভুবনেশ্বর সাধু ঠাকুরর আশীর্বাদ থান, মহাসভার পৈলাকার সভাপতি হেমচন্দ্রজি রাজকুমারর আশীর্বাদ থান এবং সমগ্র বৈষ্ণব সমাজর আশীর্বাদ থান। হরি আনন্দে। গৌড়ীয় বৈষ্ণব সমাজ আহানরে ধ্বংস করতাঙাই বুলিয়া সাহিত্য পরিষদ আসাম। জয় শ্রীরাম। এহান আমার তা আবেদন করে হাব্বিরে ভক্তি কাত করি আমি লম করি। জয় রাধে। ইয়া মগে সভা লম করে দে। এতা বুলিয়া যত সমাজর কবি পরিমল সিংহ, যে গিরকগই বহুত কবিতা লিখের আমার সমাজর কা বুলিয়া, এবং হাইলাকান্দি আমার পরিমল সিংহ, কবি পরিমল, ডিসি অফিসর বড়বাবু। দে, দে, মাত দে। মাত, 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 মাত। মাত। গোপন কুঞ্জত বইয়া মনেদে মি হারৌ অইয়া তোর কা মালা মি বানাউরি। হরি বল। স্মৃতির অনিল কবি, শ্রী বিশ্ব বেঙ্কর ছবি বুলিয়া মানুরে গালাউরি। হরি বল। ব্রজেন্দ্র ওঝার এলা, বরুণ ওঝার এলা, আজিকালি খেচুড়ির পালি। ব্রজেন্দ্র ওঝার গালি, বরুণ ওঝার গালি, আজিকালি খেচুড়ির পালি। খেচুড়ির পালিতে মেইথং মধুপীতে থার বুলতারা বনমালী। অনিল ওঝার এলা, এলালো খেলালো মেলা, এলা খেলা মেলা বুলিয়া, এলা খেলা মেলা এতা, বিমলে হারপা দেতা, তরেলো সমাজ তুলিয়া। জনগণ মনোরণ, কবি মনোরঞ্জন, কবির কবিতি বুলিয়ার, কালীপ্রসাদর এলা দিতেগা ইচেসা বেলা, মাতিরি কবিরে তুলিয়ার, মাতিরি কবিরে তুলিয়ার, মাতিরি কবিরে তুলিয়ার। জয় রাম। জয় রাম, জয় রাম। জয় শ্রীরাম। এতা বুলিয়া হাবিরে ধন্যবাদ দিয়া সভার কাম এপেই লম করানি অইল। হরি বল, হরি বল। জয় রাম। লমইতেগা কালীপ্রসাদ ওঝার প্রিয় এলাহান, মিতেগা এক নাগই। আমার এলাহান দি কালীপ্রসাদ ওঝার। দে, দে, দে। দিব্যলোকর প্রভু তি হে। আইতে প্রীতি। দিব্যলোকর প্রভু তি হে, হাবিতা গ্রন্থি ছিন্ন করিয়া দিব্য জ্ঞানর মিঙাল দে। দিব্যলোকর প্রভু তি হে। এলাতে নারুরি গাতে পদা। পদাই চাহি তাই দিব্যলোকর, হ্যাঁ। দিব্যলোক আনার সমাজে আনারে ফৌ করে দেনা। হাবিতা গ্রন্থি ছিন্ন করিয়া দিব্য জ্ঞানর মিঙাল দে। দিব্যলোকর প্রভু তি হে। বুলৌরি মি মানু, ইয়া মুন্দে নে। দে। বুলৌরি মি মানু বিসারেয়া। বুলৌরি মি মানু ভালোবাসা ধয়া দরদি কঙালা হৃদির পরত চেয়া চেয়া বুলৌরি মি মানু বিসারেয়া বুলৌরি মি মানু। ফুলর সাধে কঙালা হৃদিগ। গিরিগিথানি, এলাহান আমি যেহানি পাল্লা হানিল আস্বাদন করিয়া, আমি সভাহান এপেই লম করিয়া। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়। জয়। জয় জয় শহীদ সুদেষ্ণা কি জয়। জয় জয় নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা কি জয়। জয় জয় নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ কি জয়। জয় জয় নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন কি জয়। গণসংগ্রাম পরিষদ কি জয়। জয় জয়। চৈতন্য ভাগবত সংঘ কি জয় জয়। কালীপ্রসাদ কি জয়। জয়। এবে লমকরলাং গিরিগিথানি। নিখিল বিষ্ণুপ্রিয়া মণিপুরী central executive committee, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা। লগে লগে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া এমনকা সেন্সাসরে যাতে ঘরে ঘরে নেক্সট এজেন্ডা। এহান মনে থইবাং, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া তুমি সেন্সাসে হাবিয়ে মাতানি। এহান আজিকার সভার সিদ্ধান্ত, আজিকার সিদ্ধান্তহান নাগই, এহান তো সমাজর মেইন সিদ্ধান্তহান নাই। আজি আমি অনুরোধ করিয়ার, সমাজর ঘরে ঘরে যাতে এহান না পাহুরিও, শৌ সমাজরে হিকা দিও, বিষ্ণুপ্রিয়া মণিপুরী। এহান মনে থইবাং। জয় রাধে। রাধে রাধে, লমকরলাং গিরিগিথানি।